లేదు. మనకి అసలు దగ్గరలో ఛీ, ఉన్న పార్క్ ఈ పార్క్ ఇదేరా? ఎవరైనా తీసుకొస్తారా? ఏ కాఫీ డేకో తీసుకెళ్తారు. ఇది పార్కేనా అసలు? మా ఇది పార్క్ గల్లీలో అంటారా? మంచి పార్క్ ఇదేరా. నువ్వు ఈ గల్లీలోనే తిరుగుతున్నావు, ఈ గల్లీలోనే Please రా, తిరుగుతున్నావు. ప్లీజ్ please రా, మనోజ్ ఈ వెళ్ళిపోదాం. ఈ ఒక్కసారికి పార్క్ లో రా, నేను ఒక్క నిమిషం please రా కూడా ఉండను. బంగారం, వెళ్ళిపోదాం please రా. మనోజ్. అసలు Please నాకు రా, నచ్చట్లేదు నువ్వు మనోజ్. ఒక్కసారి adjust అవ్వరా. వద్దు, Please నాకు రా, నా నచ్చట్లేదు. కోసం రా. నిజంగానే Please రా నచ్చట్లేదు. బంగారం. Please మామ, ఎంత డర్టీగా please. ఉందో చూడు. నీకు అర్థం కావట్లేదు. నాకు 5 నిజంగా minutes రా, నచ్చట్లేదు. మాట్లాడి వద్దు వెళ్ళిపోదాం రా. వద్దు ఓన్లీ 5 minutes రా. వద్దు. 5 minutes ఉంటా. సర్లే గాని నిన్న నైట్ ఇక్కడ రమ్మని ఫోన్ చేద్దామని ఫోన్ చేస్తే బిజీ వచ్చిందేంటి? ఎవడో ఏడిపిస్తున్నాడులే. ఇప్పుడు అదంతా ఎందుకు? వెళ్ళిపోదాం మనోజ్. ఇంకో 5 minutes ఉండరా. 5 minutes. సరే చెప్పు, ఏంటో చెప్పు. సరే చెప్తాను. వద్దు, బాలేదు. సరే గాని నీకు టైం పాస్ అవ్వట్లే కదా, పల్లీలు తిందామా? నాకొద్దు. సరే ఐస్ క్రీమ్ తింటావా? చీ, లోకల్ ఐస్ క్రీమ్ నేను తినను. సరే వేరుశనగలు తింటావా? చీ, వద్దు మనోజ్. నాకు ఇక్కడ బాగుంటాయి, పల్లీలు బాగుంటాయిరా. వద్దు మనోజ్, నేను తినను. నేనేం చెప్పినా వద్దంటున్నావు గానీ బాబు పల్లీలు. వద్దు మనోజ్, పిలవద్దు పిలవద్దు. పల్లీలు అమ్మేది మా నాన్న. Share chat.